লাচিত দাও মাইনা লাগি আছে পুরা লাচিত দা কিমান টাইম লাগিব পুরা ধোঁয়া খোৱা হৈ গৈছে ও দুটি বনিব ন এটি ঠিক আছে ঠিক আছে দিয়ক মাইনা লাগি থাকা বঢ়িয়া মঞ্জিতে চৰপত বনাই আছে পুরা ভাল লাগিলে মূৰ্তিজনাও বৰ ধুনীয়াকৈ সজাইছে প্ৰথমবাৰ চাইছোঁ
ভাল লাগিছে চাই ঠিক আছে আৰু আমি আৰু যিখিনি দেখা পাওঁ সকলোখিনি লগত দেখাই থাকিম গতিকে চাই থাকক ফ্ৰেণ্ডছ এতিয়া আহি আছে থানা ৰোড গতিকে থানা ৰোডত আপোনালোকক সকলোখিনি দেখাই আছো চব কিমান ধুনীয়াকৈ মণ্ডপ সজাইছে গতিকে ভিতৰত গৈ পেলাই এতিয়া আপোনালোকক দেখাই আছো सर्वांगी सुंदर सिंदूराची कंठी सलके माल मुक्ता फळाची जय देव जय देव तेरा ही नाम पुकारू मैं साथ तेरा बस जाऊं मैं दुआ दी अंत महिमा तेरी हम पर बरसाए रखना मेरी बिगड़ी बनाना जय देव जय देव जय देव जय देव जय देव जय देव जय मंगल मूर्ति दर्शन मात्रे